জয় শ্রীরাম, জয় হনুমান। হনুমানজি হলেন সংকটমোচন। তাই যে ভক্ত হনুমানজির প্রার্থনা করেন তার জীবনে কোনো প্রকার দুঃখ কষ্টই দীর্ঘস্থায়ী হতে পারে না। আজ আমি আপনাদের জানাতে চলেছি হনুমানজির শক্তিশালী অর্থপ্রাপ্তি মন্ত্র। অনেক ভক্তই এই মন্ত্র শ্রবণ করে প্রচুর অর্থপ্রাপ্তি করেছেন। তবে অর্থপ্রাপ্তির জন্য প্রত্যেককেই কর্ম করতে হবে। কর্ম করার ফাঁকে আপনি যদি এই মন্ত্রটি শ্রবণ করতে পারেন তবে আপনার আকস্মিক অর্থপ্রাপ্তির যোগ সৃষ্টি হবে। যদি আপনি প্রচণ্ড অর্থকষ্টে থাকেন তবে এই মন্ত্রটি আপনার কাছে হনুমানজির আশীর্বাদ স্বরূপ। মনে ভক্তি ও বিশ্বাস সহকারে আপনি শ্রবণ করুন। হনুমানজির কৃপায় আপনি ফল অবশ্যই পাবেন। তবে মন্ত্র শ্রবণের সময় লক্ষ্য রাখা প্রয়োজন, এই মন্ত্র জপ বা শ্রবণ যেন মাঝপথে বন্ধ না হয়, তবে আপনি পূর্ণ ফল লাভ করতে পারবেন না। নমস্কার দর্শক বন্ধুরা, হিন্দু ধর্মকথা ইউটিউব চ্যানেলে নতুন একটি ভিডিওতে আপনাদের সকলকে স্বাগত। এই ভিডিওটি যদি আপনাদের ভালো লেগে থাকে তবে ভিডিওতে একটি লাইক করবেন। চ্যানেলে নতুন হয়ে থাকলে চ্যানেলটি সাবস্ক্রাইব করবেন এবং কমেন্টে জয় শ্রীরাম, জয় বজরং বলে লিখতে ভুলবেন না। আসুন কথা না বাড়িয়ে এবার শুরু করা যাক। আপনারা ভক্তি ভরে শ্রবণ করুন। ওম নমো হরি মর্কট মর্কটায় স্বাহা। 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 ওম নমো হরি মর্কট
मर्कटाय स्वाहा। ॐ नमो होरी मर्कट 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 मर्कटाय स्वाहा। ॐ
नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट मर्कटाय स्वाहा। ॐ नमो हरि। मर्कट
મર્કટાય સ્વાહા. ઓમ નમો હોરી. મર્કટ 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 મર્કટાય સ્વાહા.